చలికాలం వచ్చిందంటే జలుబు దగ్గులని వెంట పెట్టుకొని వస్తుంది. అందుకే ఈ సీజన్లో వచ్చే దగ్గు జలుబుల నుండి బయటపడేందుకు కొన్ని ఇంటి చిట్కాలు పాటించడం మంచిది. దగ్గు జలుబును తగ్గించడంలో ఇంగువ చాలా బాగా పనిచేస్తుంది. తెమడతో కూడిన దగ్గు ఉంటే కనుక 1/2 టీ స్పూన్ ఇంగువ పొడి, 1/2 టీ స్పూన్ శొంఠి పొడి, 2 స్పూన్ల తేనెల్ని కలిపి టాఫీలాగా తయారు చేయాలి. దీన్ని నోట్లో పెట్టుకొని నెమ్మదిగా రసాన్ని మింగాలి. ఇంగువ టాఫీని రోజుకు 3 సార్లు వాడితే దగ్గు తగ్గిపోతుంది. పొడి దగ్గుతో బాధపడుతూ ఉంటే గనక 1/2 టీ స్పూన్ ఇంగువ పొడి, 1 టీ స్పూన్ తాజా అల్లం రసం, 1 టేబుల్ స్పూన్ తేనెలను బాగా కలపాలి. దీన్ని రోజుకు ఒకసారి తీసుకోవాలి. రసాన్ని నోటిలో ఉంచుకొని నెమ్మదిగా గొంతులోకి పంపాలి. దీనివల్ల గొంతులో గరగర పోతుంది, పొడి దగ్గు తగ్గిపోతుంది. ఇక తీవ్రంగా ఇబ్బంది పెట్టే జలుబు తగ్గాలంటే కొన్ని చుక్కల ఇంగువ నూనెని వేడి నీళ్ళ గిన్నెలో వేసి ఆవిరి పట్టాలి. అలాగే ఈ నూనెని ఛాతీ, గొంతు, వీపు భాగాల్లో రాసుకున్న మంచి ఫలితం ఉంటుంది. ఇలాంటి చిట్కాలని పాటించి ఈ సీజన్లో వచ్చే దగ్గు జలుబు నుంచి కాపాడుకోండి. ఇలాంటి మరిన్ని చిట్కాల కోసం, మరిన్ని మంచి మంచి వీడియోల కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.